สวัสดีครับพ่อเด่นครับ ครับ ก็สวัสดีเนาะ FC ของที่นี่วิถีชาวบ้าน ตลอดทั้งวิถีเรียบง่าย มื้อนี้ก็ได้เดินทางมาหาพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา อยู่ที่บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษ เพื่อสิมาตามแนวทางโชคลาภ หรือมาขอบารมีพ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เพื่อจะได้เลขเด็ดเนาะ หรือว่าโชคลาภให้กับพี่น้อง ให้กับ FC ผู้ที่ติดตามทั้งสองช่อง วิถีเรียบง่าย วิถีชาวบ้านเนาะ แนวทาง แนวทางโชคลาภเป็นลาวพัฒนาข้ามโขงในวันที่ 13 วันศุกร์ที่ 13 มิถุนายน 2568 ขอบารมี หลังจากบ่ได้ ตาม หลังจากบ่ได้มาตาม หลายงวดเนาะ หลายงวด เดือน 2 เดือนเนาะที่บ่ได้มา ครับ พี่น้อง มื้อนี้ก็เลยคิดฮอดคิดถึง พี่น้องก่อนที่เข้าดูคลิป ฝากกดไลค์กดแชร์หน่อยเนาะพ่อเด่น กดไลค์กดแชร์ให้กำลังใจในเด้อทั้งสองช่องนี่ ครับ เพื่อจะได้หาคลิปดีๆ หรือว่าแนวทางให้ หาแนวทางดีๆ ไปฝาก FC เนาะ ครับ เพื่อเป็นโชควาสนา มีอยู่มีกิน หรือว่าได้ใช้ได้สอยไปนำกัน ก็ถือว่าโชคลาภ ไปหาก็ขอพร ขอโชคลาภนำกัน ครับ ตาม ครับ ตั้งจิตอธิษฐานไปพร้อมๆ กันครับพี่น้องครับ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุเด้อ แม่แก้ว สิ่งศักดิ์สิทธิ์ หรือว่าแม่ย่าศรีปทุมมา พ่อปู่ศรีสุทโธ ตลอดทั้งเจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่ ณ บริเวณตรงนี้ ผู้ข้าเองพ่อเดือน มื้อนี้ก็ได้มาฮอดมาถึง เพื่อสิมาขอบารมี โชคลาภกับแม่แก้ว ผู้ที่เป็นใหญ่เป็นโตอยู่ ณ สถานที่ตรงนี้ก็ดี มื้อนี้ลูกหลานก็ได้มาฮอดมาถึง มาขอโชคขอลาภนำพ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ก็อย่าได้ขัดได้ขวาง อย่าได้ทักได้ท้วงเด้อ ก็ขอเปิดทางให้ลูกหลานได้มีโชคมีชัย สาธุ สาธุ นะฮะ ก็ไปขอปู่ ถวายน้ำปู่ก่อน โอเค ขอปู่ก่อน นี่ตรงนี้ เอานี่เนาะ นี่แหละ แล้วตัวปุ่นวะ นี่ละ นี่แหละเนาะ ครับพี่น้องครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ อยู่ที่ร้านปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ วันนี้เราจะมาตำลาวข้ามโขงที่ 13 มิถุนายน 2568 ครับพี่น้องครับ กับวิถีเที่ยวเรียบง่ายและวิถีชาวบ้าน ครับผม แล้วก็ขาดไม่ได้คือพ่อเดือนนะครับพี่น้องครับ จุดธูปเสี่ยงทาย จุดธูปมงคลนะครับพี่น้องครับ สาธุ สาธุ สาธุเด้อ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา อยู่ ณ สถานที่ตรงนี้ มื้อนี้ผู้ข้าเองพ่อเดือนก็ได้มาฮอดมาถึง ก็มาขอโชคขอลาภ บ่ได้มาหยังมากมายเนาะ ก็อยากได้โชคได้ลาภ เพราะว่าลูกเต้าเหล่าหลานก็บ่มีอยู่มีกิน มาขอเพิ่งบารมีพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา สาธุ จงเปิดทาง เปิดการงานการเงิน โชคลาภให้พี่น้อง FC ได้มีอยู่มีกินเด้อ สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจา จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจา จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจา จิตตัง อะหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ เมตัญจะ จะ มหาลาโภ ปิยะ นาคะคันตะปริต สาธุ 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 พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ตลอดทั้งแม่แก้ว หรือว่าสิ่งศักดิ์สิทธิ์ ภูมิบ้านภูมิเมืองก็ดี มื้อนี้พ่อเดือน ผู้ข้าเองพ่อเดือนเนาะ ก็ได้มาขอบารมีพ่อปู่เด้อ แม่ย่าศรีสุทโธ จั่งใดก็ซ่อยลูกซ่อยหลาน ซ่อยผู้ข้าให้พี่น้องเอฟซีที่เพิ่นติดตาม หรือว่าผู้เพิ่นเข้ารับชมทางช่องวิถีชาวบ้าน วิถีเรียบง่าย เพื่อสิได้มีแนวทางโชคลาภให้พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา จงดลบันดาลโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ผู้ข้าก็ตอนนี้ก็คือว่าล่ะเนาะ ตกทุกข์ได้ยากคือว่าล่ะ ลำบากอยู่ ก็ขอบารมีปู่ซ่อยลูกซ่อยหลาน ซ่อยผู้ข้า หรือว่าเอฟซี มื้อนี้มาขออีหลีเด้ว่าซั่น ขออีหลี บ่ได้ขอเล่นๆ เด้มื้อนี้ มื้อนี้ตั้งจิตตั้งใจมาขอ เพราะว่าเป็นลูกหลานก็มีความจำเป็น เข้าสองโตสามโต ผลหมากรากไม้ เออ ผลหมากรากไม้ ผู้ข้าพี่น้องเอฟซีก็จะได้นำมาถวายให้ปู่ พ่อปู่แม่ย่าศรีสุทโธ ได้ ไปเข้าสองโตสามโตเนาะ สองโตสามโตก็แล้วแต่ปู่สิเมตตา นำผลไม้มาถวาย ขอเด้อปู่เอ้ย งวดนี้วันศุกร์ที่ 13 นี่ ขอปังๆ เลยก็เฮงๆ แม่ย่าก็ดี พ่อปู่ศรีสุทโธก็ดี ตลอดทั้งเจ้าที่เจ้าทางแม่แก้วก็ดี ที่ปกปักรักษา แล้วก็ขอบารมีเปิดทางโชคลาภให้ฮู้แจ้งเป็นจริงเด้อ ขอได้มีอยู่มีกิน สาธุ ให้ธูปนะ ธูป ขออยู่ดอก ครับพี่น้องครับ ตอนนี้เราก็อยู่กับบรรยากาศสดๆ ครับพี่น้องครับ ลานปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เราจะมาขอแนวทางตำลาวข้ามโขงกับพ่อเดือนนะครับพี่น้องครับ หลังจากเฮาก็บ่ได้มาตามหลายงวดเนาะ ก็ถือว่างวดนี้เป็นการนับงวดแรกเนาะพ่อเดือนเนาะ ก็นับหนึ่งใหม่เนาะ เฮาก็สิมาขอปู่ย่า นับหนึ่งใหม่ เรื่อยๆ เนาะ ก็มาเรื่อยๆ ล่ะเนาะ เพื่อมาขอแนวทาง มาทุกงวดเนาะ ปู่ให้สองสาม สามโตก็สิซื้อผลหมากรากไม้แล้วถวายเนาะ ถวายให้พ่อปู่แม่ย่าเนาะ ที่อยู่ตรงนี้ เพราะว่าเคยเฮามาขอเคยให้สามโตตรงๆ เนาะ เคยแตกสามโต สามโต ตรงๆ สองโต มาแล้วเนาะ เคยให้มาแล้วครับพี่น้องครับ ตอนนี้เราก็จะมาตามต่อ นับเป็นงวดแรก นับหนึ่งใหม่เนาะ ครับ ก็ถือว่าเริ่ม วิถีชาวบ้าน เริ่มใหม่ ที่เรียบง่าย ครับ ครับ เราจะมาตาม สาธุ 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 แม่แก้ว พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เจ้าที่เจ้าทาง มื้อนี้พ่อเดือนเนาะ ก็ได้มาขอโชคขอลาภ มาขอบารมีปู่ จงดลบันดาล หรือว่าเปิดทางให้ผู้ข้า ให้เอฟซีพี่น้องได้อยู่ได้กิน ได้ฮู้แจ้งเป็นจริงนี่เด้อ ผู้ข้ามีความจำเป็น ก็อยากได้มาขอบารมีปู่นั่นล่ะ ปู่ย่าที่อยู่ตรงนี้ ก็จงดลบันดาลให้ผู้ข้าได้มีอยู่มีกิน ได้มีใช้มีสอยเงินทองเนาะ การเงินการงานก็ขอให้เจริญ คิดสิ่งใดก็ขอให้ได้สิ่งนั้น สมความตั้งอกตั้งใจ ขอปู่ย่าจงดลบันดาล ขอได้เด้อปู่เอ้ย เพื่อว่าได้โชคสองโตสามโตก็แล้วแต่ปู่สิเมตตาสงสาร ลูกหลานได้โชคได้ลาภก็สิได้ซื้อผลหมากรากไม้มาถวายให้ปู่ให้ย่า หรือว่าแม่แก้วที่อยู่ตรงนี้ ก็สิได้ เฮาสิได้มาบูชาเนาะ บูชา หรือว่าเครื่องสังเวยต่างๆ ก็จะได้มาเลี้ยงมาให้อยู่ให้กิน ก็ขอสามโตสองโต สาธุ สาธุเด้อ ปู่ พ่อปู่ศรีสุทโธ เป็นลาวพัฒนาข้ามโขง ในวันศุกร์ที่ 13 เดี๋ยวเอาออกก่อน เอาออกก่อน เอาออกก่อน นั่นนะ 13 มิถุนายนนี่ล่ะ ลาวพัฒนา ธูปอื่น เอาลงนับธูปอื่น พี่ฟังพี่ นั่นนะ เดี๋ยวให้พ่อเดือนบอกกับเอฟซีเนี่ย พ่อเดือนบอกกับเอฟซีนะครับผม ว่าเป็นยังไงเนี่ย มีฝันมีหยังในบ่ก่อนที่ได้มา ฝันก็ฝันอยู่เมื่อคืน แต่ว่ามันก็จำได้แน่บ่แน่นะ ผมก็เลยบอกให้บ่ได้เนาะ ก็ย่านมัน ความฝันมันก็ลืม บางเทื่อมันก็ แต่ฝันอยู่ทุกมื้อล่ะ แต่ว่ามันลืม ขอโทษเอฟซีหลายๆ เด้อ ที่ว่าตัวเลขหรือว่าแนวทางมันก็ส่วนมาก ช่วงนี้มันก็บ่ค่อยเข้าเนาะ ครับ ก็หลายแต่มันหลุด แล้วก็จะมาเข้าอยู่นี่ล่ะ ปู่ย่าเรา เข้าก็คือสิมาเข้ากับพ่อปู่ศรีสุทโธนี่แหละ เพราะว่า เพราะว่าเราเคยให้สามโตเนาะ เราเคย ให้สามโต สองโต สามโต สองโต แล้วก็ให้ มัน แต่ว่าให้งวดสองงวด ขอ บ่ได้ให้ติดต่อเนาะ ครับ ให้ ก็เดี๋ยวให้พ่อเดือนว่ามาขออยู่นี่สักห้างวด ก็ ตั้งจิตอธิษฐาน ตั้งจิตว่า อธิษฐานห้างวดเนาะ เอาห้าหรือเอาเจ็ด เอามัก เอาเจ็ดบ่ เอา จักเจ็ดงวดเนาะ เจ็ดงวดไปเนาะ เออ จักเจ็ดงวด เออ เฮาก็รอลุ้นนำกันไป มาขอพร ขอโชค ขอลาภนำกัน ขอเจ็ดงวดเนาะ เออ ขอเจ็ดงวด ขอเจ็ดงวดเลย กับพ่อปู่ศรีสุโธเนาะ กับแม่ย่าศรีปทุมมา หรือว่าแม่แก้ว นับหนึ่งไว้ ครับผม ก็ผิดหรือถืกก็เฮาก็เบิ่งไปนำกัน สู้ไปนำกัน อย่าว่าสู้ บางทีเนาะ อย่าว่าสู้ตัว สู้ตัว มันบ่เข้าก็เฮาก็สู้นำกันไปเรื่อยๆ เบิ่งนำกันไปเรื่อย ว่าใช้วิจารณญาณเนาะพี่น้องเนาะ เออ ใช้วิจารณญาณ เอากับ ในการเบิ่งหรือชม มักก็ตาม บ่มักก็ผ่านเนาะ ครับ บ่เป็นหยัง แม่นครับ อาจจะว่ากันว่า โอ้ เป็นหยัง เป็นเพียงแนวทางให้เนาะ เป็นเพียงแนวทางให้ มีเข้ามีหลุดเป็นเรื่องปกติแหละครับผม มันก็เข้าแน่หลุดแน่ อยากให้ แต่ช่วงนี้มันก็อยาก เข้าใจเนาะ ให้เอฟซีเบิ่งแล้วก็พิจารณาซอยกัน หรือว่าใส่ พี่น้องมาเห็น พี่น้องก็ว่า โอ้ย เลขตัวนี้คืองามแท้ จัดก็น่า พี่น้องก็ถาม บ่เป็นหยังเนาะ ถ้าพี่น้องมาเห็นแล้ว ถ้าบ่มักก็ผ่านไป ผ่านไป เนาะ เลื่อนผ่านไปก็บ่เป็นหยังครับผม แต่เฮาเองทั้งสองสามช่องนี่ก็จะทำแนวทางดี ๆ หาแนวทางดีๆ มาฝากพี่น้อง ฝากเอฟซีเนาะ ครับ อยากให้เข้าสามตัวทุกงวดหมดแล้วเนาะ อยากให้เข้าสามตัวสองตัวทุกงวดนั่นละ แต่มันหักกะเฮ็ดจะได้ งวดแรกนี่ เอาสามตัวเนาะพ่อเดือนเนาะ แต่งวดนี้เป็นงวดแรกเนาะ เริ่มใหม่เนาะ ถือว่าเริ่มใหม่ เป็นงวดแรก ครับ ขอพ่อปู่ศรีสุโธแม่ย่าเนี่ยก็จง ครับพี่น้องครับ เฮาไปลุ้นตัวเลขนี้กันครับ เอามาลุ้นเบิ่งนำกันว่ามันสิมีตัวใดแน่ ครับพี่น้องครับ ลุ้นตัวเลขไปด้วยกันครับพี่น้องครับ ตัวเลขชัดเจนครับ อาจจะเป็นห้าเนาะ ครับ เนี่ยเนาะ วิธีชาวบ้าน โอ้ วิธีเดียวไง แม่นครับ ตัวแรกเป็นห้าเด้อพี่น้องเด้อ รวยทันใจ เป็นรูปถ้วยทันใจเลยครับวันนี้ครับ เป็นรวยทันใจ ซอย ซอยเด้อปู่เด้อ งวดนี้ซอยลูกหลานแหน่เถาะ ลูกหลานบ่มีเงินมีทอง รถเรือก็พังเนาะ ไปซ่อมก็บ่มีเงินไปจ่าย โอ้ ไปปู่ซอยแหน่เถาะ ขอร้อง ขอดลบันดาล ขอโชค ขอลาภ ขอบารมีปู่ ไปเบิ่งไปเหลียวให้แหน่ เมตตาและสงสารแหน่เนาะ เออ ลูกหลานผู้ข้าเองก็ ตอนนี้ก็จนมุมแล้วล่ะ คือบ่มีหยังแล้ว ก็ขอบารมีปู่ไปซอยแหน่ ดลบันดาลให้แหน่ ก็จั่งใดก็มื้อวันศุกร์มื้ออื่นเนาะ เป็นลาวพัฒนาข้ามโขง ครับ ปู่ย่าอยู่ตรงนี้ โปรดเมตตาให้เด้อ ซอยเหลือแหน่ ขอให้ผู้ข้าได้มีอยู่มีกิน ตลอดทั้งเอฟซีล่ะ ผู้เพิ่นเข้ารับชมหรือว่าติดตาม ผู้ข้าเองก็มาขอเพิ่งบารมี โอ้ ธูปแตก แตกภาคกลางครับ โอ้ เอา ลุ้นให้จั่งใดก็อย่าให้เป็นปริศนาเด้อปู่เด้อ ปู่ย่า ให้เข้าสามตัวเด้อ เนาะ จงมีโปรดเมตตาและสงสารลูกหลานแหน่ เมตตาให้เด้อปู่เอ้ย แล้วก็เอฟซีเนาะ ให้กับเอฟซีผู้ที่เข้ารับชมเนาะ ติดตามทั้งช่อง สองช่องนี่ล่ะ ครับ โปรดใช้วิจารณญาณในการรับชมด้วยพี่น้องเด้อ ครับ เฮาก็บ่ได้ส่งเสริมในการนี่แหละ แต่เฮาเป็นแค่แนวทางเนาะ เป็นเพียงแนวทางให้เนาะ เพื่อไปศึกษา ครับ เพื่อไปพิจารณาเบิ่งว่ามัน พี่น้อง มักก็ตาม มักบ่มักเบิ่งเพื่อความเพลิดเพลิน เออ เพื่อความเพลิดเพลินก็ได้ เพื่อความสนุกสนานก็ได้เนาะ ครับ เบิ่งแล้วเฮาก็บ่ต้องตามก็ได้ ถ้าเฮาบ่มัก หรือว่าเฮาบ่ แม่นครับ ถูกใจ แล้วก็เบิ่งไปซื่อๆ เบิ่งไป บ่ลงทุนก็บ่เป็นหยัง อยู่ที่พี่น้องจะตัดสินใจ วิจารณญาณในการรับชมนะครับ หนึ่งแล้วบ่นี่ ลุ้นกันต่อไปครับ ลุ้นนำกันไปเรื่อยๆ เนาะ แตกเนาะ มื้อนี้ปู่เพิ่นให้แบบเน้นๆ เน้นเด้อปู่เอ้ย ลูกหลานบ่มีเงินมีทอง แบบอะไร ช้า ๆ ใจเย็นๆ แบบ ใจเย็นๆ แบบเน้นๆ ให้เน้นๆ เลย ปู่เพิ่นให้ดอก ว่าบ่ได้มาฮอดมาถึงเพิ่นโดนล่ะ ขอสามตัวสองตัวเด้อปู่เด้อ สิได้ซื้อผลหมากรากไม้มาถวาย แม่แก้วก็ดี เจ้าที่เจ้าทางที่อยู่ตรงนี้ ให้เข้าสามตัวคือแต่ก่อนเนาะ คือแต่ก่อนน่ะนะ ลูกหลานก็สิได้ งวดแรกแม่นบ่พ่อเดือน งวดแรกหรืองวดสองวะ งวดแรกเข้าเลยเด้เนาะ ครับ 160 เนาะ 160 นั่น ครับ ตัวนี้ก็เป็นการเริ่มต้นใหม่ นี่ก็ซ้ำเริ่มต้นใหม่ ก็ถือว่า ขอให้เข้าสามตัวเด้อ นับหนึ่งใหม่เนาะ ครับ เข้าสามตัวคืองวดแรกที่มาขอเนาะ ครับ งวดก่อนที่เคยมาขอแต่ก่อนเนาะ เริ่มแรกเนาะ ถือว่าปู่ย่า อยู่ตรงนี้ ก็ทรง น่าจะเป็น 1 14 แล้ว แนมไปทางนี้ก็ว่า 4 นี่แม่นบ่ล่ะ 4 มันขีดผ่ากลางให้เป็น 1 แล้วมั้ง อ๋อ ตัดหัว อ๋อ รอลุ้นไปด้วยกันครับพี่น้องครับ แม่น อย่าให้เป็นปริศนาเด้อ ปู่ย่าเอ้ย แม่น ตัวใดก็ให้ตรงๆ เลยเนาะ ตัวใดก็ให้ตรงๆ แม่น อย่าปิดบังกัน 2 โมง 2 ทุ่มครึ่งก็พี่โชคใส่เลยเด้ เออ จับใส่เลย ถ้าเป็นลูกอื่นก็หามาว่าเอาเลขได้ เลขธูปนี่ล่ะ แม่น จับใส่เลยเนาะ พ่อเดือนเนาะ จับใส่เลยเนาะ พอ ครับ ได้มีอยู่มีกินนะ ขอบารมีปู่นั่นล่ะ ปู่มื้อนี้ให้คุณแม่เจ้าของพื้นที่เพิ่นจับให้เนาะ พ่อเดือนเนาะ มื้อนี้เจ้าของสถานที่ ให้เพิ่นให้โชค ให้เพิ่นให้โชคให้ลาภ แม่น จั่งใดคำขอไปขอให้เป็นจริงเนาะ พ่อเดือนเนาะ เจ้าขอปู่ล่ะ จั่งใดปู่เอ้ย ลูกหลานก็คือจั่งใดล่ะ โอ้ วันนี้ธูปแตกจริงๆ น่าจะแตกผ่ากลางแล้วนะนี่ ปู่เอ้ย ซอยลูกแหน่เด้อ โอ้ สาธุเด้อ สาธุ สาธุ บ่มีสิขี่สิไปสิมา ธูปแตกผ่ากลางเลยพี่น้องเอ้ย ซ่อมก็บ่มีเงินสิให้เขาเนาะ ก็ขอบารมีปู่ซอยแหน่เถาะ พอได้ค่ารถค่าเรือ แตกผ่ากลางผ่าเคิ่งเลย ซ่อม เออ หนึ่ง โอ้ น่าสิผ่ากลางอีหลี เป็นหนึ่ง ขนคิงลุกยาวๆ เลยพี่น้องเอ้ย เป็นหนึ่งมั้ยน่ะ อย่าทันครับ อย่าทัน เออ เดี๋ยวก่อนเนาะ ให้มันชัดเจนก่อน ปู่ย่าเราให้ตอนนี้ ปู่ย่ามันเด็ก ถ้าธูปแตกนี่แม่เราว่าจั่งใดก็บ่ยังบ่เหลือดอก แม่น เอาแน่นอน แต่ก่อนเขาว่าคันธูปแตกเขาว่าปังๆ นั่นแหละ โอ้ย แตกใหญ่ไปเลยนะพี่น้อง เอาจับตาดูให้ดีเด้อพี่น้องเด้อ ลุ้นตัวที่สามไปด้วยกัน โอ้ย ธูปขยับออกไปเลยแล้วพี่น้อง จั่งใดก็ให้ไหม้ให้เบิดก่อนเด้อ คุณแม่ครับ คุณแม่ ธูปแตกเป็นจั่งใดเนาะ ธูปแตกนี่ ธูปแตกเลยแม่ ครับ โอ้ย ธูปแตก คุณแม่บอกว่าปังๆ เลยครับพี่น้อง เฮงๆ ปังๆ เลย โอ้ เขาก็จุดมาหลายอันอยู่เลยเนาะ พ่อเดือนเนาะ แม่น จุดมาหลาย แม่นเนาะ มันสิแตกส่วนเด้ บ่ ส่วนมาก แม่ คุณแม่แตกผ่ากลางเลยแม่ โอ้ ยังอยู่ครับ แต่ว่าตัวสุดท้ายนี่ นั่น คุณแม่เจ้าของพื้นที่บอกว่า เฮงๆ ปังๆ สวยงามแฮงตัวเลขว่าซั่น โอ้ อย่าทันแตกเด้อ ตัวที่สาม อย่าทันแตกเด้อ ให้มาให้เห็นตัวเลขก่อน ศูนย์บ่ โอ้ย เป็นตัวหยังน้อ อย่าทันแตกเบิดเด้อ ตัวสุดท้าย ให้เห็นตัวเลขเฉยๆ บ่ เห็นสองตัว สามตัวนี่ยังเป็นผ่ากลางอยู่ เอาให้ชัดเจนเด้อ ปู่เด้อ โอ้ย ขยับออกไปแฮงแล้ว อยู่บ่น้อ อยู่บ่น้อ อย่าทับเพิ่งลมเด้อ ลม เออ อย่าทันพัด ลมมันพัดนำแล้วก็ เอาศูนย์บ่ โอ้ คุณแม่ตัวใดแล้ว ตัวสุดท้ายเพิ่นคือผ่าให้เลย ปังเลยเนาะ ตัวใดแล้วคุณแม่ เก้า น่าจะเก้า ไม่ใช่ สาม 519 เก้า โอ้ แล้วเพิ่นมาผ่ากลาง 519 519 ชัดเจน ตัวนี้ เป็นยังไงคุณแม่ แตกกลางเลย แตกเลย คิวหมดเลยนะ แม่นครับ ถ้าเป็นลักษณะจังซี่ ตามคุณแม่ เป็นยังไงเนี่ย คันปกติคันแตกจังซี่ก็ ก็ให้ปังๆ เลยนะ โอ้ สาธุ สาธุเด้อคุณแม่เด้อ สาธุเด้อคุณปู่คุณย่า หนึ่งในนอกกลางน่ะเนาะ แม่นครับ เขางาม โอ้ เลขงาม แต่เลขอยู่เด้ ถ้าแตกเลขบ่อยู่นี่แสดงว่าเป็นอันนี้ ตัวนี้แตกเลขอยู่เนาะ อ่ะครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับพี่น้องครับ ก็คือสิ ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปเสี่ยงทายจุดธูปมงคลให้สามตัวตรงๆ ให้พ่อเดือนสรุปให้กับเอฟซีฟังนะครับผม ครับ ก็ ครับ ขอสรุปเนาะ ตัวเลข หรือว่าจุดธูปมงคลขอพ่อปู่ศรีสุโธแม่ย่าศรีปทุมมา ก็ได้ตัวเลขคือ 519 519 ผมก็เลยจับคู่ให้ก็คือ 19 ตัวนี้กับตัวนี้ ก็ 51 เนาะ 51 ตัวนี้ กับ 59 เนาะ มันก็สิอยู่ส่ำนี้เนาะ อยู่ประมาณนี้เลย ก็หกเป็นเก้า เก้าเป็น หกเป็นเก้า เก้าเป็นหกก็เป็นไปได้เนาะ แต่ว่าก็พี่น้องก็ บ่ได้เขียนให้ แต่ให้พี่น้อง แต่บ่ได้เขียนให้ แต่ว่าให้พี่น้อง อันนี้ พ่อเดือน ซื้อกันไว้ มักตัวใดครับ พี่น้อง พ่อเดือนมักตัวใดเนาะ ในนี่บ่ ครับ ในนี่ผมมักนี่แล้ว หนึ่งติ 19 เลย 19 91 ครับพี่น้องครับ 19 91 เลขเก้าก็ถือว่าเป็นสวยงามเนาะ สวยงาม เก้าชัดเจนอยู่ แต่เลขสามตัวทั้งหมดนี่ คือมักหมดทุกเลขเลยนะ โอ้ สามตัว ในใจนี่นะ มักทุกตัวในใจ 59 ขอให้เป็น ก็มัก จริงเด้อปู่เด้อ เออ 59 ก็มักคือกัน ก็อยู่ว่า เอา เดี๋ยวให้พ่อเดือนพรเอฟซีนะครับผม ครับ ก็ขอสวัสดีเอฟซีพี่น้องเนาะ ที่อยู่ทางต่างอำเภอ หรือว่าต่างจังหวัดที่ติดตามทางช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่าย มื้อนี้ก็ได้เดินทางมาหาพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา ธูปแตกผ่ากลาง พ่อแก้วเนาะ ก็แม่แก้วแม่ละได้มาขอโชคลาภนั่นละ ก็เพื่อสินำไปให้เอฟซี ให้พี่น้องได้ลองเสี่ยงโชคเบิ่ง เพื่ออาศัยบุญญาบารมีพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา เพิ่นอาจจะมีความเมตตาสงสาร ให้แนวทางโชคลาภ หรือว่าเป็นลาวพัฒนาข้ามโขง ในวันที่ 13 วันศุกร์ที่ 13 มิถุนายน 2568 ผมเองก็ได้มาขอพรหรือว่าขอโชคลาภ มื้อนี้ก็ได้ตัวเลขก็คือ 519 ก็ถือว่าเป็นตัวเลขที่เป็นมงคลอยู่ เป็นมงคล ก็พี่น้องก็เบิ่งแล้วก็พิจารณาเบิ่งซอยกัน มักก็ตาม บ่มักก็บ่เป็นหยังเนาะ ก็คือว่าเลื่อนผ่านไป คันบ่มักก็เฮาเบิ่งซื่อๆ ก็ได้ ผมเองก็บ่มีหยังสิฝากนอกจากแนวทางเนาะ ก็ขอบารมีสิ่งศักดิ์สิทธิ์ หรือว่าพ่อปู่ศรีสุโธแม่ย่าศรีปทุมมาที่อยู่ตรงนี้ เจ้าที่เจ้าทางก็ดี ก็จงดลบันดาลให้เอฟซี ให้พี่น้องได้รับโชครับชัยในเด้อปู่ย่าเอ้ย จังใดก็ สาธุ สาธุ ดลบันดาลให้แน่เถาะ ให้พี่น้องได้มีอยู่มีกินมีใช้มีสอยแน่ ก็ขอบารมีสิ่งศักดิ์สิทธิ์จงดลบันดาล สาธุ ขอให้ปังๆ หมานๆ เด้อ สาธุ ครับ ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่พามาตามแนวทางตำลาวข้ามโขงวันที่ 13 มิถุนายน 2568 กับปู่ศรีสุโธแม่ย่าศรีปทุมมา อยู่ที่บ้านโป่งพด ตำบลหนองหาง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ หลังจากเคยมาขอให้สามตัวสองตัวแตกมาแล้วครับพี่น้องครับ วันนี้เขาก็ถือว่ามานับหนึ่งใหม่ นี่ก็เริ่มต้นใหม่ ก็เริ่มต้นใหม่ครับพี่น้องครับ แล้วที่ขาดบ่ได้เลยครับพี่น้องครับ ต้องขอขอบคุณเอฟซีที่น่าฮักทั่วโลกทั่วประเทศไทยนะครับพี่น้องครับ ที่เข้ามาเบิ่ง เข้ามากดไลค์กดแชร์กดติดตาม เออ ให้กำลังใจนะ เออ เป็นกำลังใจให้เฮานะครับพี่น้องครับ ขอขอบคุณเพิ่นหลายๆ ขอให้เพิ่นถูกตรงๆ สามตัวในธูปเล่มนี้ แล้วก็ได้ตัวเลขที่พ่อเดือน ที่ได้มื้อนี้เนาะ ที่ได้มื้อนี้ เออ ขอให้เฮงๆ ปังๆ สามตัวทุกคนยกช่อง สวัสดีครับ ครับ สวัสดีครับ มันๆ